요즘 소금의 변신은 정말 화려합니다. 미용 소금으로도 쓰이고요. 소금 가지고 공예도 한다 그러고요. 그래요? 소금 가지고 청소도 한답니다, 와. 여러분. 예, 이게 다 여자생활백서에 있다는 거 아닙니까? 아, 그래요? 빨리 보고 싶은데요? 네, 여러분 정말이에요. 여자생활백서입니다. 뽀얀 속살 드러내는 요놈, 생명활동에 없어서는 안 될 소금. 생활 속 깊숙이 들어와 여러모로 유용하게 사용되긴 하건만 소금에 대한 생각은? 소금이요? 짜죠. 만병의 근원이잖아요. 소금에 대한 선입견은 버려. 어서 미네랄 소금부터 천연 소금 그리고 미용 소금까지 놀랍고도 다양한 소금의 무한전신 속으로 출발. 먹기만 하던 소금이 건강에 좋은 예술품으로 재탄생했다는 소문을 듣고 찾아 들어간 곳. 예쁘고 독특하고 다양한 소금 공예품들. 원석이라고 그 얘기했죠? 모양으로 시안에 사람들 시선 사로잡기 큰 소금이 충분한데 있어서. 이게 진짜 소금으로 만든 건 아니죠? 맛을 보니까 짜고 아주 정말 소금 맛이 나는 게 신기하더라고요. 어머머머, 빛 깔고 없고 때 깔고 온 자태 네가 진정 소금이더냐? 믿을 수 없어요. 네, 히말라야 소금 강산에서 채취한 소금으로 만들어진 거예요. 그렇다. 천연 소금은 공기 정화 능력과 항균 탈취 효과가 있고 이 붉은색을 띠는 소금 조각은 빛을 가해주면 음이온이 발생해 공기 중에 오염물질을 정화시켜 건강에 좋다고 한다. 이쯤 되니 하나 갖고 싶다 갖고 싶어. 정말로요? 그런데 현실은 얼마? 그래서 스탠드로 좀 침실에 비싸군요. 놓고 싶은데 가격이 좀 비싸네요. 저렴하게 소금 랩도 가질 수 있는 방법이 있었으면 좋겠어요. 네, 있습니다. 이것들만 있으면 소금 램프, 벽난로, 테이블을 직접 만들 수 있습니다. 그래요. 저희는 그런 정보가 여자 필요해요. 생활백서에서 안 되는 게 어딨니? 먼저 소금 램프를 만들기 위해 바구니 밑부분을 잘라주고 그 틈으로 전선을 통과시켜 램프를 넣어준다. 그리고 소금 조각을 넣어주면 되는데 이런 소금 조각은 쉽게 외주셔서도 구할 수 있어요. 아, 그래요? 소금 조각을 사시면 이렇게 소금 가루가 묻어져 있는데 흐르는 물에다가 이거를 씻어내시고 말렸다가 사용하시면 이렇게 금방 안 반짝반짝 녹는군요. 녹을까봐 아까워서 못 씻겠어요. 전구가 깨지지 않게 바구니 가득 소금 조각 넣어주고 불 밝혀 그래요? 저렴한 나만의 소금 램프 완성요. 건강에 만드는 건 좋다니까. 아주 쉬워요. 이렇게 벽돌로 이렇게 쌓고 안에 속을 비워주시고 안에다가 전선을 놔두고 블럭을 쌓듯이 쌓아서 만들어주시면 돼요. 벽돌도 소금 이렇게 벽돌이에요. 예쁜 벽난로가 테이블 만들 때는요, 이렇게 벽돌로 바닥 부분을 한 3단 정도 쌓아두고 블럭 쌓기처럼 엇갈라 가면서 이렇게 쌓아주면서 중간에는 좀 빛을 줘야 되니까 공간을 비워주세요. 그래서 중간에다가 전선을 넣고 마지막 부분에 하이라이트를 주고 유리를 깔아주면 테이블을 만듭니다. 아우, 너무 좋아요. 오색 찬란 빛을 뿜어내는 야, 소금 멋진 테이블. 테이블이 됐어요. 여러분도 소금의 매력에 빠져보세요. 아이, 고맙습니다. 좋은 점.